హార్ట్ అటాక్ వచ్చినట్టు అనిపిస్తుంది కదా! ముచ్చట ఏందనంటే, మనకెట్లా సర్వీసింగ్ అవసరమో ఈ వాషింగ్ మిషన్ కూడా సర్వింగ్ అవసరమైనట్టు. మీరు అబ్జర్వ్ చేసిర్రా? మీ వాషింగ్ మిషన్‌లోకెళ్ళి వాసనొస్తది, బట్టలు సరిగ్గా విండినట్టు ఉండవు, ఎట్లేసినయి అట్లనే వస్తున్నాయి. ఎందుకనుకుంటారు? అది కొని పెట్టుకుంటే సరిపోదు కదా! దానికి కూడా జర మెయింటెనెన్స్ కావాలి కదా! క్లెన్జిమో బై క్లీనెస్‌ది ఒక వాషింగ్ మిషన్ క్లీనర్ ఒకటి అవైలబుల్ ఉందన్నట్టు అమెజాన్‌లో చానా అంటే చానా సస్తా. 3 ప్యాకెట్‌లది ఒక ప్యాకెట్ వస్తదన్నట్టు. నెలకొక్కసారి వాడుకున్నారనుకోర్రి, మీ వాషింగ్ మిషన్ మీరు చెప్పినట్టుగా ఇంటదన్నట్టు బట్టలు తెల్లగా మల్లెపూలు లెక్కొచ్చేస్తాయి. అంటే బ్లాక్‌యి గిట్లా అట్లనే వస్తాయి గానీ, తెల్లయి మాత్రం తెల్లగొస్తాయి అన్నట్టు. ఏసుడు చానా ఈజీ. మూత తీసి మూత మధ్య దీంట్లో ఎయాలి. పైన మూత జరిపి దాంట్లో ఇంతేయాలి. ప్రతి వాషింగ్ మిషన్‌లో టర్బో వాష్ అని ఒక లేకపోతే టబ్ క్లీనర్ అని ఒక ఆప్షన్ ఉంటది. అది పెట్టేసేయండ్రి. అంతే ఇగ లాస్ట్‌కి మళ్ళీ ఇట్లా క్లీన్ చేసుకున్నారనుకోర్రి లోపల అమ్మో! కంపు వాసన వస్తుంటది ఇది క్లీన్ అయినప్పుడు పర్వాలేదు. కానీ తర్వాత బట్టలైతే మంచిగా ఫ్రెష్‌గా వస్తాయి. మొత్తం అంతా నీట్‌గా అంటే నీట్‌గా అయిపోతదన్నట్టు. సుక్కలాగానే మెరుస్తా ఉంటది మన వాషింగ్ మిషన్. మీకు కూడా ఈ ప్రోడక్ట్ కావాలంటే ఏం చేయలేరు కదా! లింక్ అని చెప్పి కామెంట్ చేయర్రి. మరి నేను పంపిస్తా కదా! ఎందుకు ఆలస్యం?